އަޅުގަނޑު ފިލްމީ މަސައްކަތުގަ އުޅޭތާ މިހާރު އަނެއް ތާރީހު ދެގޮތަކަށް ކީދާނެ. އެއްގޮތަކީ އެއީ 1989 ވަނަ އަހަރުގެ މާޗު 29އަށް އޭޓީވީ އަހަރީ ދުވަހަށް ތައްޔާރުކުރި ހުދުއަނގި ކިޔާ ޑްރާމާއަކުން މީހުންނަށް ހަގީގަތުގަ ފާހަގަ ކުރެވުނީ. އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން އަޅުގަނޑުގެ ހުންނާނެ މި މީމު ޒަވިޔަންޏާ އެއްކޮށް ޖިމްނާސްޓިކުގެ، އަޅުގަނޑުމެންނަކީ އީޕީއެސް ސްކޫލްގެ ޖޫނިއާ ޖިމްނާސްޓިކް ގްރޫޕް. މީމު ޒަވިޔަންޏަކީ ސީނިއާ ގްރޫޕް. މީމު ޒަވިޔަންޏާ އަޅުގަނޑުމެން ގޮވައިގެން ޓީވީއެމްގަ މި ހަދާފަ ހުރި ވަރަށް ގިނަ ޝޯތައް އުޅޭނެ. އަދި އޭގެ އިތުރުން ދިވެހި ބަހުގެ އަދަބީ ޕްރޮގްރާމެއް ކަމަށްވާ ހާމަހަމަ، އެއީވެސް ހުދުއަނގީގެ ކުރީގެ އެއްޗިހި. އޭގެން ވެސް ހުންނާނެ ފެނިފަ. އެކަމަކު ރަސްމީކޮށް އަނެއްހެން ޓީވީގަ އަނެއް ޑްރާމާއެއް އެއްޗެއްގެ މަސައްކަތުން ފުރަތަމަ މި ފެންނަނީ 1989ގަ، މީގެ 30 އަހަރު ކުރިން. ދެން އޭރުން ފައްޓައިގެން އެކި ގޮތްގޮތަށް ދެން އަނެއްހެން ބުނަންޏާ މި ފިލްމު ސްޓާރަކަށް ނުކިޔާ، އެކަމަކު ފިލްމީ މަސައްކަތުގެ ތެރޭގަ މި އުޅެމުން މި އާދެވުނީ. ދެން އެގޮތުން އައިސް ދެން ސިފައިންގެ ވަޒީފާއަށް ގޮސް އޮފީސްތަކުގަ ޓެލި ޑްރާމާ މުބާރާތުގަ ވެސް މަސައްކަތް ކުރެވި، އޭގެ ފަހުން ގޮސް ސިފައިންގެ ކަންތަކުން އޮނިގަތީ. ފަހުގަ ދެން ގޮސް ދެން ފިލްމީ މަސައްކަތުގެ ތެރެއަށް އާދެވި. ދެން މިހާރު އަނެއްހެން ބުނަންޏާ ކޮންމެސް ވަރަކަށް ފިލްމު ކުޅޭ މީހެއް އަޅުގަނޑަކީ. އެކަމު މިހާރު އަނެއްކާ މިއޮތީ އަނެއް ކޮވިޑާ އެއްކޮށް މި މުޅިން ދިރިއުޅުމުގެ ހާލަތުވެސް ބަދަލުވެފަ. މިއަދު އަޅުގަނޑަކީ ފިލްމު ކުޅޭ މީހެއް ނޫން. މިއަދު އަޅުގަނޑަކީ އަޅުގަނޑު އަންހެނުންނާ އެއްކޮށް މި ބްރެކްފާސްޓް ތައްޔާރުކޮށް އެ މަސައްކަތުގަ އުޅޭ މީހެއް. ދެން އަނެއްހެން ބުނަންޏާ ޑެލިވަރީ ބޯއީ. އެކަހަލަ ގޮތަކަށް ވެސް ބުނެވިދާނެ. ދެން އެކަހަލަ ގޮތަކަށް ދެން މިހާރު މިއޮތީ އާދެވިފަ. ދެން މި ހާލަތުގަ ދެން ބުނާނީ ގައުމަށް މި ދިމާވި ކަންތައްތަކުގަ ދެން ހަމަގައިމުވެސް މީހެއް ކައިރިން އެއްޗެއް ނުހޯދާ އުޅޭނެ ގޮތެއް ހޯދުމަށްޓަކާ މިކަން ފެށީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިކަން ރަނގަޅު. އެހެންނަމަވެސް އެންމެ ހުރިހާ ކަންތަކެއް ފުރިހަމަ ވާވަރެއް ނުވޭ. އެކަމަކުވެސް އަނެއްހެން ބުނަންޏާމު ކައިގެން ބޮއެގެން ހަމަޖެހިލައިގެން އުޅެލެވޭ. އެންމެ ބޮޑަށް ހަމަޖެހޭ ހަމަޖެހުން ނުޖެހެވެނީ. މި ބިލްތަކުގެ ކަންތަކުގަ ފުދޭވަރަކަށް ބާރު ބޮޑުކޮށް ދަނީ. ދެން އެކަމަކުވެސް އަނެއްހެން އޯކޭ، ދެން ރަނގަޅު މިހާރު. ދެން މީގެ މަސައްކަތުގެ ތެރޭގަ މި އެންމެ ބޮޑަށް މިހާރު ދެން މި ބްރެކްފާސްޓް ކަންތައްތައް ފެށީމަ މި ދިމާވާ ގޮތަކީ ރޭގަނޑު 12 ގަޑި ބައި އެހާކަށްއިރު ވީމަ އެވީ ދެން ހެނދުނަށް ތައްޔާރު ކުރާ އެއްޗިހި، މަސް އެއްޗިހި ކޮށުމާ، މި ސޮސެޖް އެއްޗިހި ކޮށުމާ، ދެން ހުރިހާ އެއްޗިހި ކޮށުމާ، ބައްޓާ މިކަހަލަ އެއްޗިހި ކޮށުމާ، ހުރިހާ ކަންތަކެއް ކުރަން. ދެން ފޮނި އެއްޗިހި ތައްޔާރު ކުރާނެ، ދެން ކައްކާ ހެދީމަ އެއްޗިހި އަނެއް ތައްޓަށް އަޅާ ހުރިހާ ކަމެއް ކޮށް، އަލަމާރިއަށް ލާ ހުރިހާ ކަމެއް ކުރާނީ އަޅުގަނޑު. ދެން ޝީލާ ގޮވާނީ 3 އޯކްލޮކް. އޭނަ ނިދާލާނީ 12 އެހާކަށްއިރު. އެ ދޭތެރޭ ނިދާލާފަ އޭނަ 3 އޯކްލޮކް ހޭލައިގެން ދެން އޭނަ ފައްޓާނެ މަސައްކަތް. އޭރު މިކޮޅުން އެވީ ނިދަން. 3 ގަޑި ބައި އެހާކަށްއިރު ނިދޭ ވަރުވާނެ. ނިދާފަ ދެން އަނެއް އެއްކޮޅުން ފަސް ނަމާދު ކޮށްލާނެ ހާ ވަގުތު އޮއްވާ ޝީލާ ގޮވާނެ. ގޮވީމަ ދެން ތެދުވެގެން ނަމާދު ކޮށްލައިގެން އަނެއްކާ އެވީ ނުކުންނަން މި ރޮށި ބޭރުން ފިއްސާނީ. ރޮށި ބަލާ ދާނީ. ގޮސް ރޮށި ގެނެސްގެން އެ އެއްޗިހިތައް ޕެކްތަކަށް އެޅުމާ، ތައްޔާރު ކުރާ އެއްޗިހިތައް ޕެކްތަކަށް އެޅުމާ، މިކޮޅުން ދާނީ އެބައި ކުރަމުން. ދެން ޝީލާސް އެބައި ކުރަމުން ދާނެ. ދެން މި ހުރިހާ ކަމެއް ކޮށް ނިމިގެން 8 އޯކްލޮކްގަ ޑެލިވަރީއަށް ނުކުންނާނެ. ދެން ނުކުމެ ހަމަ ހުރިހާ ތާކަށް ޑެލިވަރ ކުރަމުން ދަނީ. މިކޮޅުން ދާނީ ޑެލިވަރީއަށް. ދެން ތަންކޮޅެއް ކުރިން ދަރިފުޅަކުވެސް ބޭނުން ކުރި. އެކަމު ހިފަހައްޓާދެވޭ ވަރެއް ނުވި. ދެން އެހެން ކުއްޖަކުވެސް ގެނައި. އަނެއް ހިފަހައްޓާދެވޭ ވަރެއް ނުވި. ދެން އެހެންވީމަ ދެން ޑެލިވަރީއަކީ ބުރަ ކަމެއް. އެކަމަކު އަނެއްހެން ބުނަންޏާ އެއްވެސް ކަމެއް ނޫން ހަގީގަތުގަ. މި ސިކުނޑިއަށް މިއަކު ލައިގެން ނުކުމެ މަސައްކަތް ކޮށްލައިފިއްޔާ އެ އެއްޗިހި އޯޑަރަށް އަޅާލައިގެން. ދެން މީގަ އެންމެ އުނދަގޫ ކަމަކަށް ދިމާވާނީ މި ބައެއް ބޭފުޅުން ގުޅާފާނެ ރޭގަނޑު 11 ގަޑި ބައިގަ، 11 ޖަހާއިރު ވެސް އެއީ އެންމެ ފަހު ވަގުތު. ގުޅާފާނެ ތިމަންނާ ބޭނުންވަނީ ހެނދުނު ހަމަ 8 ޖަހާއިރަށޭ ތިމަންނާ ބްރެކްފާސްޓް. އެ ދެން އެއްކަލަ އުނދަގޫ ކަމަކަށް ވޭ. އެހެން ދެން އަޅުގަނޑުމެން ބޮޑަށް ތަރުތީބުން ނަގާނީ. ނަގާފަ އޭގެ އިތުރުން ދެން ވަކި ގަޑިއެއް ބައި ބޭފުޅުން ދެން މިހާރު ދެން ތަންކޮޅެއް ރިލެކްސްކޮށް އުޅުއްވާ ބޭފުޅުން. އޮފީސްތަކުގަސް ގިނަ ބޭފުޅުން އަނެއް ބްރެކްފާސްޓް ނަންގަވަނީ 9، 9:30 އެހާކަށްއިރުގަ. ދެން 10 އެހާކަށް ލަހެއް ނުވޭ. އެހާކަށްއިރަށް ދެން އޯކޭ. ދެން އެއްބައި ފަހަރަށް ލަސްވެސް ވޭ. އެކަމަކު އަދި މިހާތަނަކަށް މީހަކު ރުޅިއައިސްގެން އެއްޗެއް ބުނެފައެއް ނެތް. އެކަމު އިނގޭ ދެން އަސްލު ލަސްވަންޏާމު އަންނާނެ ޕްރެޝަރ. އެކަމު އެކަނިމާ އެކަނި ދެން ކުރާއިރުގަ އޯކޭ. ދެން އެގޮތަށް އޯކޭ ވާތީ ކަންނޭނގެ ދެން މީހުން އޭތި ކުރިއަށް ގެންދަނީ. ދެން ރަނގަޅު. މި ބްރެކްފާސްޓުގެ ތެރޭގަ އަންނަ އެންމެ ބޮޑު އެއް ކަންތަކަކީ ބާޒާރުގެ ކަންތައް. ދެން މިހާރު ބާޒާރު މައްޗަށް ވަރަށް ފަރިތަވާނެ. އަނެއް ބުނަންޏާމު މި ފިހާރަތަކަށް ވެސް ދެން އެންމެ އަގުހެޔޮ އެއްޗެހި ލިބެނީ ކޮން ފިހާރަތަކެއް ކަން ވެސް އިނގޭނެ. އަނެއް ދެން ބުނަންޏާމު އެއްޗެހިތައް ނަގަންވީ ތަންތަން އިނގޭނެ. ދެން ލޯކަލް މާރކެޓް ތެރޭގަ ވެސް އުޅެލަން އިނގޭނެ ވަރަށް ރަނގަޅަށް މި އެއްޗެހިތައް ނަގަންވީ ދިމާތަކާ. ދެން އެކަމް ދެން ވަރަށް ބޮޑު މިކަހަލަ މަސައްކަތެއްގަ ވަރަށް ބޮޑަށް ބަލަން ވެސް ޖެހޭ. ބަށި ވެސް ހަމަ މިހާރު މިސާލަކަށް ގަންނަން ނުކުންނައިރުގަ މި މަސައްކަތް އަޅުގަނޑު ފެއްޓިއިރުގަ ބަށި ކިލޯއެއް ލިބޭ 30 ރުފިޔާއަށް. ދެން އެންމެ ބޮޑުވެގެން 35އަށް. މިހާރު 60، 65، 70. އެހެންވީމަ ވަރަށް ބޮޑު ތަފާތެއް އައިސް. ދެން އެހެންވީމަ ވަރަށް ބޮޑަށް އެއްޗެއް ނަގާއިރުގަ ބަލަން ޖެހޭ. އަނެއްކާ ބައްޓަކީ ކިރިޔާ ބަލާނުލެވުނަސް އޭގަ ދެން ނިކަން ފަސޭހަ ފަނި އެއްޗެހި އަޅާ އެކަހަލަ ކަންތައް. ބައްޓަކީ ހަމަ އޭގެ ޒާތުވެސް ވަރަށް ފަސޭހަ ފަނި އަޅާ އެއްޗެއް. ވަރަށް ބޮޑަށް ބަލާ މިހާރު އެނގޭނެ އެގޮތަށް ސެލެކްޓް ކޮށްލަން ވެސް. ކުރިއަކުން ނޭނގޭނެ މިހެން ފަނި އަޅާފަ ހުންނަ އެއްޗެއް ގެންދެވޭނެ. މިހާރު އެނގޭނެ މީގަ ހުންނާނެކަން ފަނި ނެގޭ އިރުގަ ވެސް. އެކަހަލަ ގޮތަކަށް ވެސް ދެން ވަރަށް ބޮޑަށް ބަލައިގެން އަނެއް ޗޫސް ކުރާނީ. ދެން އެގޮތަށް ކާށި ގަންނަ މިތަން، ރިހާކުރު ގަންނަ މިތަން، މިރުސް ގަންނަންވީ ދިމާ، ދެން އަނެއް ބަރަބޯ އެއްޗެހި ގަންނަންވީ ދިމާ، ހިކަނދިފަތާ ރާނބާ ފަތާ އެއްޗެހި ހޯދަންވީ ދިމާ، ކޮޕީފެން ހޯދަންވީ ދިމާ. މިހާރު ވަރަށް ފަރިތަވާނެ ލޯކަލް މާރކެޓް ތެރެ. އަދި އޭގެ އިތުރުން އަނެއް މި ބާޒާރުމަތީގަ މި ފިހާރަތައް، އަތޮޅު ފިހާރަތަކޭ މި ކިޔާ ހިސާބުގަ މި ވިއްކަން ހުންނަ އެއްޗެހިތައް ވެސް އެ ހޯދަންވީ ދިމާތައް އިނގޭނެ. ދެން ހިސާބުގަނޑު މީހުންނަށް އިނގޭނެ ވަރަށް ފަރިތަވާނެ މިހާރު. ދެން އަދި އޭގެ އިތުރުން އޮންނާނެ އެހެން ކަމެއް. ހަވީރު އޮންނާނެ ދުވަން ދިޔުން ވެސް. އެ ކަސްރަތުގެ ބައިވެސް ހިނގާނެ ހަމަ. މާލެ ވަރަށް ބުރެއް ޖަހާލާ، ފަތާލާ، ބައެއް ފަހަރަށް ބައިސްކަލް ދުއްވާލާ. ވަރަށް ތަފާތު ކަމެއް ދެން. ދެން އަނެއް މިކޮޅުގަ އަބަދުވެސް އިންނަ ވިސްނުމެއް، ދިރިއުޅުމަށް ކުރާކަށް ވަކި މަސައްކަތެއް ނޯންނާނެ. ކޮންމެ މަސައްކަތެއް ކުރެވޭނެ. ލަދުގަންނަ މަސައްކަތެއް ނޯންނާނެ ކުރާކަށެއް. އެއީ ވަރަށް ކުޑައިރުއްސުރެ ފައްޓައިގެން ބާޒާރަށް ވެސް ދާން. އޭރަކު ބައްޕަމެން މަންމަމެން ބޭނުމެއް ނުވާނެ ފޮނުވާކަށް ވެސް. އެ ބައްޕައަކީ އަނެއްހެން ބުނަންޏާމު ފަޅުތެރެއިން މުށިމަސް ބާނައިގެން އުޅުނު މީހެއް. ދެން އުޅުނީ ފަހުން އަނެއް އެހެން އޮފީހެއްގަ އަނެއް މަސައްކަތް ކުރީ. ދެން ދެ އޮފީހެއްގަ މަސައްކަތް ކުރީ. އެކަމު ހަގީގަތަކީ މައިގަނޑު މަސައްކަތަކީ މުށިމަހަށް ދިޔުން. އެހެންވެ ބައްޕަގެ އެ އިންނަ އެތީގެ ތެރެއިން އެކަންތަކަށް ދެން ވަރަށް ފަރިތަވާނެ. ބާޒާރު މައްޗަސް ދާން އިނގޭނެ، ގޮސް މަސައްކަތް ކުރަން އިނގޭނެ، އެތަނުން އަނެއް މަސް ގަންނަން ދާ މާރުކޭޓަކަސް ޖެހިލުމެއް ނުވާނެ، އެއްވެސް ކަމަކަށް އަނެކައްޗެއް ނުވާނެ. އެހެންވީމަ އަނެއްހެން ބުނަންޏާމު މި ކޮންމެ މަސައްކަތެއްވެސް ކުރަން ކެރޭނެ މަސައްކަތެއް. އަދި މިސާލަކަށް ދެން ވަރަށް ހަޑިކޮށްލާ މީހުން ބުނާނެ ފާހާނާ ސާފު ކުރަން ޖެހުނަސް އެއްކަލަ މި ޖަންކްޝަން ސާފު ކުރާ މީހުން އެއަށްވެސް ފިޓުވާނެ. ވާހަކަ އެކީ ސަޑި މަސައްކަތެއް ނޫން ހަގީގަތުގަ މީހުން އެ ދަށްކޮށްލަނީ. އޭގެންވެސް ލިބެނީ ފައިސާ. އަނެއްހެން ބުނަންޏާ މި އޮފީހެއްގެ މޭޒުދޮށުގެންވެސް ލިބެނީ ފައިސާ. ދެން އަނެއްހެން ބުނަންޏާ އެއްވެސް ވަރަކަށް މި ކިޔަވާލައިގެން އަންނަ ކުދިން ނޫނިއްޔާ ކިޔަވައިގެން ތިބި މީހުން ދަށްކޮށްލަނީކީ ނޫން. އެހެންނަމަވެސް މި ހަގީގަތަކީ ފައިސާ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާއިރުގަ ވަކި ކަމެއް ނެތޭ. އެއީ ގާނޫނާ ގަވާއިދާ ހިލާފު ނުވާ ނޫނީ ދީނުން ބޭރު ނުވާ ކަމެއް ވެއްޖެއްޔާ ކޮންމެ ކަމެއް ވެސް އޯކޭ. މީހުން ދެން އަނެއް އަސްލުގަ މިހެން ދެން ބުނަން ވަރަށް ދެރަވެސް ވޭ. ހަގީގަތުގަ ނެގެޓިވް ބޮޑު ކޮމެންޓެއް ލިބެނީ ވެސް ފިލްމީ ދާއިރާގެ ފަރާތުން. އަންނަ މީސް މީހުންގެ ތެރޭގަ އުޅެނީ ނެގެޓިވް ކޮމެންޓް. ޕަބްލިކް ނެގެޓިވް އެއް ނޫން. އެންމެ ބޮޑަށް ނެގެޓިވް އެއްޗެއް އައީ މި އަނެއް ރައީސަށް ބްރެކްފާސްޓް މި އަނެއް އަޅުގަނޑުމެން ގެންދިޔަ. ރައީސަށް ބްރެކްފާސްޓް ގެންދިޔައީ އެކޮޅުގެ ރިކުއެސްޓަކާ އަޅުގަނޑުމެން އަނެކެއްޗަކާ އެއްކޮށް ހަމަ ދެން އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑުމެންގެ އެއްޗެއް ހަމަ ރައީސަށް އެގޮތަށް ހަމަ ގެންދަން. އެ ފުރުސަތު ލިބުނީމަ ގެންދިޔައީ. އެއީ ވަރަށް އަނެއްހެން ހިތްގައިމު ކަމެއް. އެއީ އަދި އަޅުގަނޑުގެ ފިކުރަކީ އަދި އެހެން ފިކުރަކަސް މިވަގުތު ރައީސަކީ އިބްރާހިމް މުހައްމަދު ސޯލިހު. އެހެންވީމަ ރައީސަކަށް ހުންނަ މީހަކަށް އަޅުގަނޑު އަބަދުވެސް ހަމަ އިޙްތިރާމު އޮންނާނެ. އެއީ އަންނަ ކަމެއް. ދެން ބައެއް މީހުން އަނެއް ރައީސަކަށް ހުންނަ މީހަކު އަނެއް އެކަތި ކޮށްލިޔަސް އަޅުގަނޑުގެ ދުވަހަކުވެސް ޕޯސްޓެއް ވެސް ނީންނާނެ ކޮށްފައެއް ރައީސަކާ ދެކޮޅަކަށް. ކިތަންމެ އިދިކޮޅުގަ ހުއްޓަސް ވެސް ލައިކެއް ވެސް ނުބައި އެއްޗެއް ނީންނާނެ ޖަހާފައި. ޕޯޑިއަމެއްގަ ރައީސަކަށް އެއްޗެހި ކިޔާފަ ވެސް ނޫން. ޕޯޑިއަމްގަ ވެސް ވާހަކަ ދައްކާފަ ހުންނާނެ، ހުންނާނެ އެއްޗެހި ކިޔާފައި. އެ ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް ރައީސަކަށް. އެހެނެއް ނޫން. ރައީސް ވެސް ގޯސްވާ ހިސާބުން އާއެކޭ ދެން މީނަޔާ ބެހޭ ގޮތުން މިހެން ކަމެއް ބަދަލުވާންވީ. އެހެން ވެއްޖެ އެކަމަކަށް ހިތްވަރު ދޭން ވެއްޖެ ދޭން ވެސް ދޭން. އެކަމަކު މިހާރު އަދި ހާލަތުގަ އަދި ކޮންމެ ގޮތެއް ވިޔަސް ގައުމުގެ ރައީސް އެ ރައީސް ކަމަށް ބަލައިގަންނަ ހިސާބުން ދެން އެކު އަނެކެއްޗެއް ދެން ވަރަށް ނެގެޓިވް ކޮމެންޓްސް ހުރި އައިއްސަ. ދެން ވަރަށް ގިނަ މީހުން އަނެއް ފޮޓޯތައް އެއްކަލަ މި ސޯޝަލް މީޑިއާގަ އާއްމުވެގެން ދިޔާމަ އެއްކޮށް ދެން ކޮމެންޓު ކޮށްފަ ހުރި ދެން ފިކުރު ބަދަލުކޮށްލީއޭ. އަނެއް އެއީ އެހެން ޕާޓީއެއްގެ މީހުންނޭ. ދެން އެކަހަލަ އެއްޗެއް ދެން އެ މީހުންގެ ތެރެއިން މީހުން ހުރި ރައްދު ދީފަ. ދެން ހަމަ ގައިމުވެސް މީ އަޅުގަނޑު އެކަންޏެއް ނޫން ކަންނޭނގެ، އަމިއްލަ ތިބޭފުޅުން ވިސްނާލީމަސް އިނގޭނެ ކަންނޭނގެ. ގައުމުގަ މި މާ ހަޑިކޮށް އެބަ މަސައްކަތް ކުރާ މީހުން އުޅޭ. މިއަދު ގޮވޭ އެއްޗެއް ހަނދާން ނެތި މާދަމާ ސަރުކާރުގެ ބޮޑެތި މަގާމުތަކުގަ ވަޒީފާގަ ތިބި ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އެހެންވީމަ ކަލޭ އެއްވެސް ވަރަކަށް މީހުން ކިޔާ އެއްޗަކަށް ވިސްނާ މީހެއް ނޫން. އަދި އިރާދަކުރެއްޖާމު ސިޔާސީ އަދި ކިތަންމެ ބަޔަކަށް ވެސް މި ބްރެކްފާސްޓް ވެސް ދޭނެ. އަދި އެހެން ޕާޓީތަކަށް ވެސް ގެންދާނެ. އަޅުގަނޑުގެ ޓާގެޓަކީ ހަމަ މީތި މީ ވަރަށް މި ހަމަ މި އަނެއްހެން ބުނަންޏާމު މި ވަރަށް ގިނަ ބަޔަކަށް މީގެ ރަހަ ފެނިގެން ދާނެ އެއްޗަކަށް ވުން. ދެން އަނެއްހެން ހަމަ މި އަޅުމެންގެ ފޭނުންނަށް އަދި މި ފިލްމީ ދާއިރާއަށް މި މަސައްކަތްތަކަށް ސަޕޯޓް ކުރާ ފަރާތްތަކަށާ ދެން އެ ފަރާތްތަކަށް ހަމަ ބުނެލަން އޮތީ، އަޅުގަނޑާ ޝަހީދާ ދެމީހުންނަކީ ރަށަކަށް ދިޔަސް އެ ރަށެއްގެ މާހައުލަށް ފިޓުވެގެން އުޅޭ ބައެކޭ. އެ ރަށެއްގަ އެ އުޅޭ ބަޔަކާ އެއްކޮށް އެ ރަށެއްގަ ކުރާ ހުރިހާ ކުޅިވަރެއްގަ ވެސް އަދި އީދެއް އެއްޗެކޭ ދިޔަސް ވެސް ބައިވެރި ވެސް ވަން. އަދި އަނެއްހެން އާއްމުކޮށް ގޮސް އުޅުނަސް ވެސް ރަށެއްގަ އޮންނަ ހުރިހާ ކަމެއްގަ ބައިވެރިވެގެން މަސައްކަތް ކުރާ ދެމީހުން މި އަޅުމެން ދެމީހުންނަކީ. އެހެންވީމަ މި ހަމަ އެގޮތަށް ގައުމުގަ މިހެން ދިމާވާ ކަންތައްތަކެއް މިކަހަލަ ކަމެއްގަ ހަމަ އެ އެޑްޖަސްޓްވާން ޖެހުނު ގޮތަކަށް ދިރިއުޅުމަށް ހަމަ އެޑްޖަސްޓް ކޮށްގެން މަސައްކަތް ކުރަން އިނގޭނެ. އެކަމަކުވެސް ހަމަ މި ބުނެލަން އޮތް އެއްޗަކީ ފިލްމީ ދާއިރާގެ މަސައްކަތަކުން ދުރަކަށް ނުދާނެ، ދުލެއް ނުކޮށްލާނެ. މި ވަގުތަށް މަސައްކަތް ކުރަން ޖެހުނު ގޮތުން މަސައްކަތް ކުރާ ގޮތެއް މިހާރު ޝީލާ އެއްޗެއްގެ މަސައްކަތް ކުރަމުންދޭ. ދެން މި އަޅުގަނޑު ހަމަ ކުރިއަށް މި އޮތީ އެންމެ އަވަހަށް އޮތީ ޓެޑްރީގެ ފިލްމު ލަސްވިޔަސް އޭގެ ހަމަ ގާތްގަނޑަކަށް މި މަހު ތެރޭގަ މަސައްކަތް ފެށޭނެ އެއްޗެއް. ދެން އޭގެ އިތުރުން ހަމަ ބައިސްކޯފުގެ ޑްރާމާ ސީރީސްއެއް ލިބިފަ އޮވޭ މަސައްކަތް ފައްޓަން ޖެހޭ އެއްޗެއް. އަދި އޭގެ އިތުރުން އެހެން ޑްރާމާ ސީރީސްއެއްގެ މަސައްކަތް އޮވޭ ލިބިފަ އެވެސް ހަމަ ފައްޓަން ޖެހޭ އެއްޗެއް. ދެން އެހެންވީމަ މި މަސައްކަތްތަކެއް އެބަހުރި. އެހެންވީމަ މި ފިލްމީ ދާއިރާއަކުން ގެއްލިގެން ނުދާނެ އަޅުގަނޑުވެސް އަދި ޝީލާވެސް. ދެން އަދި ވިސްނުން ހުރީ އެގޮތަށް. އެހެންނަމަވެސް ހާލަތަކީ ހަމަ ބަދަލުވެދާނެ އެއްޗެއް ވީމަ ކުއްލިއަކަށް ހަމަ ކަމެއް ނިންމަން ޖެހިއްޖާ ނިންމާނަން. އެހެންނަމަވެސް އަދިއަކު ވިސްނުމެއް ނެތް ފިލްމީ ދާއިރާ ދޫކޮށްލާކަށް. އަދި އެކީ ބޭނުންވާވެސް ގޮތެއް ނޫން. އެހެންވީމަ މި ޔަގީން ކުރައްވާ އަޅުގަނޑު ތިބޭފުޅުންނާ އެއްކޮށް އަބަދުވެސް ހަމަ ތިބޭނެ ކަމަށް.